गुड आफ्टरनून स्टूडेंट्स, आर यू हियरिंग माय वॉइस? यस सर। राइट, हु इज दिस रेडमी 9? रेडमी 9 5। Can you give your name, please? Redmi 9 Prime ఎవరు? పేరు ఒకసారి చెప్పండి. Redmi 9 Prime ఎవరు? Unmute yourself once. Unmute your videos once, please. నవీన్ ఒకసారి అన్మ్యూట్ చేసుకోండి. నవీన్ బాణాల ఒకసారి అన్మ్యూట్ చేసుకోండి. ఎవ్రీ వన్ ప్లీజ్ అన్మ్యూట్ యువర్ సెల్ఫ్ వన్స్. Then we will move to our class today. Others also, Naveen, Pratibha, Naveen Banala, Naveen Banala, unmute ఒకసారి చేసుకోండి. ఒకసారి మీ వీడియో ఒకసారి అన్మ్యూట్ చేసుకోండి. Okay, right. Can you give me one or two points what we discussed in our last class? Students? Geography of Mesopotamia. Okay. City states in Mesopotamia. Good. And empires like Sumerian, Akkadian, Amorite. Yes, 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 right. Okay, so yesterday we covered certain things like the geographical location and the political conditions of Mesopotamia. Okay, so basically Mesopotamia, which is was a important ancient civilization in the world, which had certain clear cut sources, written sources basically. According to those written sources, we had a political scenario like nearly 5 dynastic rule you find. Okay, so in the last class we observed that these 5 dynastic rule from the Sumerians to the Chaldeans. Okay, so Sumerians, then Akkadians, then the Assyrians, then the Chaldeans. Okay, so like the 5 important dynastic rule you find in the Mesopotamian civilization, ancient Mesopotamian. Students, are you hearing? Yes, sir.
Yes, sir. All right. Okay. So before going to today's concepts like society, social structure, and economical aspects, and before going to that, I have to share my screen, and then I'll give you the details. Students, are you getting the screen? Yeah, this is the map of ancient Mesopotamia. We already gone through it and add a certain things also. Okay, so in the last classes we discussed about these political conditions basically, and before these political conditions we had a glance over Mesopotamia in geographical location, where this is ancient Mesopotamia, which is in between the two important rivers, Tigris and Euphrates, which the Mesopotamia region had a abundance of water, which is well suitable for cultivation of various crops, and which this due to abundance of water and alluvial soil, they had a sufficient supply of the food grains. No food crisis has occurred in the Mesopotamian village. Okay, so and this is the Mesopotamia civilization, which is influenced by certain geographical features like water bodies and a important desert which is on the southern part, and two important mountain ranges like Antitaras and Zagros mountains on its north and northeastern part. Okay, so and the Mesopotamia region, which is in between the two important water bodies, one is Mediterranean Sea on the one side and Persian Gulf on the other side, and two important rivers, Tigris and Euphrates, which are flowing in between the Mesopotamian region. Okay, so and which given which all these things which provided a pleasant climate and well suitable for cultivation of the crops. Okay, so after that we had a important things regarding the political aspects basically, where you find a important concept in the Mesopotamian civilization, which is spread in all other ancient Greek and Roman civilization. A concept is nothing but the city state. Okay, so the city state is a concept which is started from the Mesopotamian civilization. Okay, so where the each city state was headed by a priest king called as the Patesi. Okay, so Patesi is a priest king. Sometimes he acted as a king, and also he acted as a he had a good dual role as a king and also as a Purohit. Okay, so and the same thing which is you find in all city states in the Mesopotamia. Okay, you are find certain city states like Uruk, Lagas, and Susa, and Babylonian, like important city states you find in the Mesopotamian region. And we had a important political things which associated with these city states also. Okay, so when you see the other things which basically you find in the Mesopotamia, where this whole Mesopotamian civilization, which is ruled by various dynastic
dynasties, like with the Sumerian, a important race which first entered in the Mesopotamian region, which ruled from 3002 to 2004 BC, and then Akkadians who ruled from 2400 to 2000 BC, and then the Assyrians who ruled, then the Chaldeans. Okay, likewise, you find the important political aspects also, and Amorites in between. After the Assyrians, Amorites ruling came in the existence. Okay, so likewise, you find nearly five dynastic rule you find in the Mesopotamian region, and each dynasty had one or two important rulers. When you see in the Sumerian dynastic rule, you find Yurtagina. Yurtagina is a important ruler. You find during these times there is a important concept in Mesopotamian civilization, like the codification of laws has taken place. Okay, so during the time of Urengil and Dungi, this codification of laws has taken place. This is we can prove by providing certain inscriptions which find at city state Ur. Okay, so and all these codification of laws which concerning about the trade and commerce, buying and selling of articles, and debts and money transaction like that, and also which associated with certain property, and these codification of laws also provided certain court system which solved the problems of these people basically. Okay, so and after the Sumerians, the Akkadians rule has rule we find, and within the Akkadian ruling, the Sargon one of the important ruler from the Akkadian dynasty. Okay, so during the Sargon one time, we call as the Mesopotamia supposed to be called as the fertile crescent. Okay, so where the alluvial soil which provide a sufficient food supply, and no crisis among the food grains you find during the time of Akkadians. Okay, so after Akkadians, Amorite government came into existence. During the time of Amorites, a great ruler in the history of ancient Mesopotamia was the Hammurabi. Okay, so Hammurabi was a great ruler. His ruling supposed to be called as a golden rule in the history of Mesopotamia basically. Okay, so his ruling continued up to 43 years, and within the 43 years he followed certain important things, like even though he followed a divine right theory, and even as a monarch he given importance to the welfare of the state basically, and welfare of the people. As a monarch, he followed a strongest administrative system, and he also divided the whole society, whole the civilization into the certain provinces, and each provinces he appointed a governor as a in charge. Okay, so and he also followed certain codification of laws, nearly 55 types of laws during his time we find. Okay, so and he also constructed certain irrigated canals, particularly he constructed the canals from Persian Gulf, and he also made all the wastelands into the cultivable lands. Okay, so and he also followed certain rules, like he followed a strongest rules and regulations during his time. Okay, he
followed a severe punishments for every mistake. Okay, so after these Amorites, Assyrians came to the power. During the Assyrians, we had two important rulers like Shalmaneser I and Tiglath-Pileser II. Okay, so during this time, Assur, Arbela, Kalak, Niveve, like city-states has emerged, and those turned into a strongest cities and which followed a strongest trade and commerce. Okay, so and during his time, during the times also, whole civilization which divided into various provinces. Okay, so and after this Assyrian, we had a Chaldean ruling. During the Chaldeans' ruling, we had two important rulers in it. One is Nabopolassar. He was the founder of the Chaldean dynasty, and his son Nebuchadnezzar was another important ruler you find from this Chaldean dynasty. Okay, so his the Nebuchadnezzar was a strongest ruler, and who constructed hanging gardens, and who constructed important bridges which connecting this Babylonian city. And he was also a important ruler who extended the territory of the Mesopotamia, and he also extended the Mesopotamian ruling up to the Jerusalem, and he destroyed the city of Jerusalem, and he destroyed the people of Judah. Okay, so this is the reason why he mentioned particularly in the text of Old Testament. Okay, so and these are certain things we discussed in the last class, and now we are going to see about the social conditions basically. Okay, so how the society you find in the Mesopotamia, and how many divisions you find basically in the Mesopotamian region. Okay, so we'll see all those things, and these things may be particularly you find in the society of these five dynasties. Okay, so society of Sumerians, society in the Akkadians, society in the Amorites during the time of Amorites, and society in the Assyrian, and society in the Chaldean times. Okay, so commonly common society we see here. Okay, so basically in the common society you find various things. Okay, so first of all you find the whole society into three classes. Okay, so like the nobles, the first one is the upper society, upper division, which included the royal family, royal officials, priests, nobles, and their families. And in the second category, you find the commoners worked for the largest estate as a farmers, merchants, and various occupation-based community. Okay, so the third one is the slaves, worked on large building projects and woven cloth, and worked at farms of the nobles. And these slaves were the important division in the society. No rights for these people. Okay, so when you see in the Telugu, general ga ikkada cheppunnatlayite moodu rakalainatuvanti taragatulu manaku ganipistayi. Edaithe Mesopotamia samajamlo moodu rakalainatuvanti taragatulu ganipistayi. Sarvakulu galaga kaliginatuvanti pauralu, అట్లనే స్వేచ్ఛ పౌరులు, అట్లనే నిమ్న వర్గాలుగా మూడు వర్గాలు మనకు కనిపిస్తూ ఉంటాయి అన్నమాట. సో ఇక్కడ రాజ్య దేవాలయ అధికారులు, పూజారులు, వర్తకులు, వృత్తి పనివారు, భూమి కలిగినటువంటి రైతులు, వీళ్ళందరూ కూడా ప్రథమ వర్గం కనిపిస్తుంది. ఓకే, సో ఇందులో నోబుల్స్ ఉంటారు, అట్లనే రాయల్ అఫీషియల్స్ ఉంటారు, అట్లనే రాయల్ ఫ్యామిలీ. ఏదైతే రాజ్యానికి సంబంధించినటువంటి అధికారం కలిగి ఉన్నటువంటి కుటుంబాలకు సంబంధించినటువంటి వ్యక్తులు అందరూ కూడా ఈ ఏదైతే ఈ మొదటి వర్గంలో మనకు కనిపిస్తారు. అట్లనే వీళ్ళ చేత ఎన్నిక చేయబడినటువంటి ఒక ప్రజాసభ ఉంటుంది,
ఆ ప్రజా సభలు అన్ని కూడా దేవాలయాలకు అనుబంధంగా ఉంటాయట. కొన్ని సందర్భాలలో ఏదైతే అంటే కొన్ని రకాలైనటువంటి సమస్యలను ఇవి పరిష్కరించేటటువంటి ఆస్కారం కూడా ఉంటుంది. అది కూడా వివాహ ఆస్తి తగాదాలకు సంబంధించినటువంటి న్యాయపరమైనటువంటి పరిష్కారాలను కూడా ఈ ప్రజాసభ అనేటటువంటి చేస్తూ ఉంటుంది. ఓకే, సో ఇక ఈ వర్గంలో ఉన్న వాళ్ళందరికీ సమానత్వాలు ఉంటాయి, వారసత్వ హక్కు అనేటటువంటిది ఉంటుంది. ఓకే, సో ఇక రెండో వర్గానికి సంబంధించినటువంటి ఎవరైతే స్వేచ్ఛా పౌరులుగా మనం మాట్లాడుతున్నామో, స్వేచ్ఛా పౌరుల్లో విదేశీ అధికారులు, అట్లనే రాజ్యపాలనలో ఉన్నటువంటి వలస ప్రాంతాల సైనిక రాజుద్యోగులు, అట్లనే విదేశీ వర్తక వ్యాపారస్తులు వీళ్ళు ఉంటారు. వీళ్ళే కాకుండా రకరకాలైనటువంటి ఆక్యుపేషన్ ఏదైతే వృత్తిపరమైనటువంటి వర్గాలు ఉన్నాయో వాళ్ళందరూ కూడా ఏదైతే ఈ రెండో తరగతిలోకి వస్తారన్నమాట. ఓకే, సో వీళ్ళు ఏదైతే ప్రజాసభ అనేటటువంటిది వీళ్ళకి ఎలాంటి అంటే ప్రజాసభ అనేటువంటిది ఏదైతే మొదటి తరగతి మొదటి వర్గానికి ఉంటుందో ఈ రెండో వర్గంలో ఉన్నటువంటి వాళ్ళు ఈ ప్రజాసభలో సభ్యులు మాత్రం కాదు. ఓకే, సో కొన్ని సందర్భాలలో వారే తమ స్థానిక ప్రభుత్వాన్ని ఏర్పాటు చేసుకుంటారు. కానీ చాలా రేర్ కేసెస్, మనం కొన్ని సందర్భాల్లో మాత్రమే వీళ్ళు సొంతంగా వ్యవహరించేటటువంటి ఒక పరిస్థితి ఉంటుంది. మిగతా ఏ విషయాల్లో కూడా వీళ్ళు సొంతంగా చేసుకునేటటువంటి పరిస్థితి ఉండదు. ఓకే, సో ఇంకా నిమ్న వర్గం ఏదైతే మూడోదిగా చెప్తామో, ఇందులో భూమి లేనటువంటి రైతులు, అట్లనే పై వర్గాల వారికి తరతరాలుగా సేవ చేస్తున్నటువంటి సేవకులు, అట్లనే బానిసలు. ఓకే, సో ఈ మూడు రకాలైనటువంటి వర్గాలు ఇందులో కనిపిస్తాయి. ఓకే, సో ఏదైతే మనం స్లేవ్స్ అనేటటువంటి మాట మూడో వర్గంగా చెప్పుకున్నామో, కాకపోతే వాళ్ళు స్లేవ్స్ లాంటి పరిస్థితులు కలిగి ఉంటారు. ఓకే, స్లేవ్స్ ఉండేటటువంటి పరిస్థితుల్లో వాళ్ళు ఉంటారు, కానీ స్లేవ్స్ మాత్రం కాదు. ఓకే, సో ఇక స్లేవ్స్ అనేటటువంటి వాళ్ళు మళ్ళీ సపరేట్గా ఉంటారు, వాళ్ళు ఈ మూడు వర్గాల్లో రాదు జనరల్గా. ఓకే, సో ఇక ఇక్కడ మనం మాట్లాడుకున్నట్లయితే ఇక్కడ ఏదైతే స్లేవ్స్ అనేటటువంటి వాళ్ళు ఏదైతే అనుకున్నామో, అంటే బానిసలు అనేటటువంటి వాళ్ళు అనుకున్నామో, బానిసల్ని అమ్మటం కొనటం అనేటటువంటిది కామన్గా అక్కడ సమాజంలో జరుగుతూ ఉంటుంది. కానీ మూడో వర్గంలో ఉన్నటువంటి వాళ్ళని మాత్రం అమ్మటం కానీ కొనటం మాత్రం అలాంటి అంశాలు మాత్రం జరగవు. ఓకే, సో ఇక వీళ్ళు ఏదైతే పై తరగతులకు మాత్రం సేవలు చేస్తూ ఉంటారు. ఓకే, సో ఇక నిరంతరం వీళ్ళు ఏదైతే పై తరగతులకి అన్నిటికి కూడా వీళ్ళు సేవలు చేసేటటువంటి ఒక వర్గం ఈ మూడో వర్గం. ఓకే, సో ఇక ధనవంతులు ఏదైతే మనం బానిసలని గురించి మనం మాట్లాడుకున్నాం, ఇక ధనవంతులు బానిసలకు సంబంధించి అంటే బానిసల్ని ముగ్గురు నుంచి ఐదుగురు వరకు ఉంచుకునేటటువంటి ఒక పరిస్థితి కూడా ఉండేది. ఓకే, సో ఒకరు ధనవంతులు వాళ్ళు ముగ్గురు నుంచి ఐదుగురు బానిసల్ని వాళ్ళు కలిగి ఉండేటటువంటి ఒక పరిస్థితి కూడా ఉండేది. కానీ ఏదైతే అంటే వారికి కొన్ని సందర్భాల్లో జీతాలకు బదులు కొంత ఆస్తిని ఇచ్చేటటువంటి పరిస్థితి కూడా ఉండేది. కానీ ఆ ఆస్తిని అమ్ముకునేటటువంటి హక్కు వాళ్ళకి ఎలాంటి అమ్ముకునేటటువంటి హక్కు మాత్రం వాళ్ళకి లేదు. ఓకే, సో ఇక వీళ్ళకి కొన్ని కొన్నిసార్లు అంటే కొంతమంది బానిసలకి సొంతంగా ఒక ఇల్లు ఉండేవి, అట్లనే కొన్ని కుటుంబాలు కూడా ఉండేటటువంటి పరిస్థితి ఉండేవి. ఓకే, కానీ వాళ్ళకి ఎలాంటి వ్యక్తిగత స్వేచ్ఛ మాత్రం లేదు. అట్లనే ఎవరైనా బానిసలు తిరగబడినప్పుడు అంటే వ్యతిరేకించినప్పుడు వాళ్ళని క్రూరంగా హింసించి చంపేసేటటువంటి పరిస్థితి కూడా మనకు ఇక్కడ మనకి ఈ బెస్ట్ హోమ్లో కనిపించలేదు. ఓకే, కానీ వాళ్ళు ఏ రోజు కూడా ఖాళీగా ఉండకూడదు, ఏదో ఒక పని చేస్తూ ఉండాలి, 24 గంటలు ఏదో ఒక పని చేస్తూ ఉండాలి. ఓకే, సో ఇక తర్వాత కాలం ఏదైతే మనం చాల్దియన్, అట్లనే ఏదైతే అసీరియన్ ప్రభుత్వాలు ఏదైతే పాలన వంశ పాలన ఉన్నదో ఆ టైంలో మాత్రం కొంతవరకు బానిసలకి ఒక మెరుగైనటువంటి జీవితం మాత్రం ఇచ్చారు. ఆ కాలంలో కొన్ని రకాలైనటువంటి చట్టాలు తీసుకొచ్చి బానిసలకి ఏదైతే సపోర్ట్గా ఉండేటటువంటి కొంతవరకు వాళ్ళ పరిస్థితి మెరుగుపడేటటువంటి ఒక పరిస్థితి మాత్రం జరిగింది తర్వాత కాలంలో. ఓకే, సో ఇంకా ఇక ప్రభువులు పూజారులు ఇక పెద్ద ఎత్తున భూములను ఆక్రమించుకొని బానిసలను ఇక రకరకాలైనటువంటి ఏదైతే గోల్డ్ లేకపోతే అంటే ప్రీషియస్ మెటల్స్ ఏవైతే ఉన్నాయో వాటిని కొనుగోలు చేసి భాగ్యవంతులు చాలా వరకు అంటే బాగా పిచ్చెస్ పీపుల్గా మారిపోయినటువంటి పరిస్థితి ఉంది. అట్లనే
రైతులు వృత్తిపరి వాళ్ళు ఈ ధనికుల నుండి ఏదైతే అప్పులు తీసుకొని వడ్డీ భారం ఎక్కువ అవ్వడం వలన వాళ్ళు చెల్లింపులు అంటే తిరిగి పే చేయలేనటువంటి పరిస్థితి మాత్రం ఉండేది. సో ఇక వాళ్ళు ఏదైతే ఆ రుణభారం పెరిగి అంటే అప్పులు పెరిగి బాగా వాళ్ళు బానిసలుగా మారిపోయినటువంటి పరిస్థితులు కూడా ఉండేవి. ఓకే, సో ఇక అంటే అప్పులు తీర్చలేక బానిసలుగా కూడా మారిపోయినటువంటి పరిస్థితులు ఉండేవి. ఓకే, సో ఇక పేద రైతులకు ఏదైతే భూమి లేనటువంటి రైతులు అని చెప్పుకున్నాం, అట్లనే ఆ భూమి లేనటువంటి రైతులు మాత్రం భూస్వాముల దగ్గర వాళ్ళు కూలీలుగా పనిచేసేటటువంటిది, అట్లనే కౌలుకు తీసుకుని వ్యవసాయం చేసేటటువంటి పరిస్థితి కూడా ఉండేది. కానీ వీళ్ళకి అలాంటి భూముల మీద ఎలాంటి హక్కు లేదు. ఓకే, సో వాళ్ళు కేవలం కౌలుదారులుగా మాత్రమే ఉంటూ వచ్చినటువంటి పంటలో ఏదైతే మూడొంతులు రెండు వంతులు మాత్రమే వీళ్ళు తీసుకునేటటువంటి పరిస్థితి, సారీ మూడు వంతుల్లో ఏదైతే రెండు వంతులు భూస్వామికి ఇచ్చి ఒక వంతు మాత్రమే వీళ్ళు తీసుకునేటటువంటి పరిస్థితి ఉండేది. ఓకే, సో ఇక ఈ బానిసలు ఎవరైతే ఉన్నారో వాళ్ళు దేవాలయాల్లోని అట్లనే పై తరగతులు వాళ్ళ ఇళ్ళలో పనిచేసేటటువంటి పరిస్థితి ఉండేది. కానీ మెస్కోమియాలో ఒక రకమైనటువంటి పరిస్థితి ఉండేది, వీళ్ళు బానిసలు ఎవరు కూడా వాళ్ళ యజమానులకి ఎదురు పడకూడదు అలాంటి పరిస్థితి మాత్రం ఉండేది. ఒకవేళ ఎదురుబడిని సో వాళ్ళు ఎదురుగా నిలబడి మాట్లాడిన సో వాళ్ళకి రకరకాలైనటువంటి శిక్షలు విధించేటటువంటి పరిస్థితి కూడా ఉండేది. ఓకే, సో ఇంకా అసీరియా ఏదైతే అసీరియన్ డైనాస్టిక్ రూల్ ఏదైతే మనకు కనిపిస్తుందో, సో ఈ కాలంలో ఇక సామాజిక పరమైనటువంటి అంశాలలో కొన్ని రకాలైనటువంటి మార్పులు మనకు కనిపిస్తాయి. ఓకే, సో ఆ మార్పుల్లో మనం చెప్పుకున్నట్లయితే అంటే కాలానికి సంబంధించినప్పుడు అక్కడ ఉన్నటువంటి ఏదైతే వ్యవస్థ మనం కనిపిస్తుందో ఆ వ్యవస్థ మనం చూసుకున్నట్లయితే అంటే జనరల్గా ఆడున్నటువంటి సమాజం జనరల్గా మీరు ప్రతి ఒక్క సమాజంలో మనం చూస్తూనే ఉంటాం. సో ఆ సమాజంలో ఉన్నటువంటి పరిస్థితులు మనం చూసుకున్నట్లయితే జనరల్గా ఏదైతే కుటుంబం అనేటటువంటి ఉంటుంది, ఆ కుటుంబంలో ఒక తండ్రి ఏదైతే ఆ కుటుంబానికి ఒక పెద్ద ఉంటాడు. సో అతను ఆ కుటుంబ పెద్ద ఎవరైతే ఉంటారో అతనికి అన్ని రకాలైనటువంటి హక్కులు అతనికి ఉంటాయి. ఓకే, సో ఏదైతే ఈ అసీరియన్ కాలం నుంచి మాత్రమే ఆ కుటుంబ వ్యవస్థ గురించి మనం చూస్తున్నాం ఇక్కడ. సో ఇక్కడ ఏదైతే ముఖ్యంగా అంటే సామాజిక వ్యవస్థలో చూసుకున్నట్లయితే ఉమెన్కి కొంతవరకు ఏదైతే ఒక ప్రాముఖ్యత ఉన్నప్పటికీ కూడా పూర్తిగా అదొక పితృస్వామ్యమైనటువంటి వ్యవస్థ మనం కనిపిస్తుంది అన్నమాట. ఓకే, సో ఏదైతే కుటుంబ పెద్ద ఒక మగవారు మాత్రమే ఉండేటటువంటి పరిస్థితి ఉంటుంది, అట్లనే ఆ తండ్రికి పూర్తిగా ఏదైతే ఆ కుటుంబంలో ఉన్నటువంటి సంతానం మీద పూర్తి ఏదైతే సంపూర్ణ అధికారం ఉండేటటువంటి పరిస్థితి ఉన్నదన్నమాట. ఓకే, సో ఇక సంపూర్ణ అధికారం ఉన్నది, అట్లనే ఇక్కడ మెస్టోమియాలో ఒక వింత ఆచారం మాత్రం మనకు ఒకటి కనిపిస్తూ ఉంటుంది. ఇక్కడ భార్యలను కొనుగోలు చేసేటటువంటి ఒక ఆచారం మనకి ఇది కనిపిస్తూ ఉంటుంది అన్నమాట. ఓకే, సో ఇక్కడ ఏదైతే రకరకాలైనటువంటి అంశాల్లో భాగంగా అంటే ఏదైతే స్లేవ్స్ని కొనుగోలు చేయటం అట్లనే అమ్మటం అనేటటువంటి పరిస్థితి ఏదైతే ఉంటుందో, సో దాంతోపాటే ఇక్కడ మనకి వీళ్ళని అంటే భార్యలు అంటే వైఫ్ ఎవరైతే ఉన్నారో వాళ్ళని కూడా కొనుగోలు చేసేటటువంటి ఒక ఆచారం ఇవ్వడం అని కనిపిస్తుంది. అట్లనే వారి పరిస్థితి కొంచెం బానిసల కంటే కూడా మెరుగైనటువంటి పరిస్థితి ఉంటుంది, కానీ కొన్ని చోట్ల మాత్రం అలాంటి పరిస్థితి కూడా కనిపిస్తూ ఉంటుంది. ఇక భర్త చనిపోతే వితంతువు అతని సోదరుని భార్యగా చేసుకునేటటువంటి ఒక ఆచారం కూడా మెస్కోమియాలో కనిపిస్తుంది. అట్లనే పెళ్ళైనటువంటి స్త్రీ ఏదైతే ముసుగు ధరించడం అంటే పరదా ఫాలో కావటం అనేటటువంటిది కూడా మనకి ఇక్కడ కనిపిస్తూ ఉంటుంది. ఓకే, సో ఇక బానిస స్త్రీలు మాత్రం ముసుగులు ధరించకూడదు. ఓకే, సో ఏదైతే బానిసలు అనేటటువంటి వాళ్ళు ఉన్నారో అందులో ఉన్నటువంటి స్త్రీలు మాత్రం ముసుగులు ధరించకూడదు. ఓకే, సో ఇక పరదా సిస్టమ్ అనేటటువంటిది ఇక్కడ మనకు కనిపిస్తూ ఉంటుంది, అది బానిసలకు మాత్రం వర్తించదు. ఓకే, సో ఇక ఆ రోజుల్లో బానిసల్ని కొనుగోలు చేయటము చాలా ఖర్చుతో కూడుకున్నటువంటి పని కాబట్టి, సో ధనికులు స్వేచ్ఛగా ఉన్నటువంటి వ్యవసాయదారులు ఎవరైతే ఉన్నారో వాళ్ళకి ఎక్కువ వడ్డీకి రుణాలు ఇచ్చి అతని వాళ్ళ భూములను ఇళ్లను కుటుంబ సభ్యుల్ని ఏదైతే తనఖాగా తీసుకొని
ఆ తనఖాగా పెట్టినటువంటి వ్యక్తులు ఎవరైతే ఉంటారో ఆ అప్పు తీర్చినప్పుడు వాళ్ళని ఏదైతే బానిసలుగా వీళ్ళ దగ్గర ఉంచుకునే సేవకులుగా ఉంచుకునేటువంటి పరిస్థితి ఉండేది. సో ఇక అలా బానిసలుగా ఉంచుకున్నటువంటి వాళ్ళని హింసించకూడదు అనేటటువంటి ఒక రూల్ కూడా ఎదుర్కొన్నదన్నమాట. ఓకే, సో ఇక అప్పు సకాలంలో చెల్లించకపోతే తనఖా పెట్టినటువంటి వ్యక్తుల్ని ఏదైతే వాళ్ళు బానిసలుగా మార్చుకునేటటువంటి ఒక పరిస్థితి ఉండేది. ఓకే, సో ఇవి ఏదైతే మనకి మెస్టోమియా సమాజంలో ఉన్నటువంటి కొన్ని రకాలైనటువంటి ఆచారాలు. ఓకే, సో ఇంకా మనం అక్కడ ఉన్నటువంటి ఒక ఆర్థిక పరిస్థితులు మనం మాట్లాడుకున్న ఎకనామికల్ కండిషన్స్ మనం చూసినట్లయితే ఇక మెస్టోమియా నాయకత మీకు తెలుసు చాలా వరకు అంటే దాని ఆర్థిక స్థితి మనం చూసుకున్నట్లయితే వ్యవసాయం మీద ఆధారపడి ఉన్నది. ఎందుకంటే ఒక రెండు ఇంపార్టెంట్ రివర్స్ ఫ్లో అవుతూ ఉన్నాయి, టైగ్రీస్ అండ్ యూఫ్రటీస్. ఇక ఆ మధ్య ఏదైతే ఒక డూప్ మనం చెప్తే ఉంది, ఒక మైదాన ప్రాంతం ఏదైతే ఉందో, సో ఆ మైదాన ప్రాంతంలో ఉన్నటువంటి పరిస్థితులు అక్కడ వ్యవసాయానికి అనుగుణంగా ఉండడం, అట్లనే అక్కడ ఉన్నటువంటి సాయిల్ ఏదైతే అల్యూవియల్ సాయిల్ ఈ వ్యవసాయానికి సూటబుల్గా అవడం, అట్లనే సంవత్సరం మొత్తం కూడా ఏదైతే వాటర్ సప్లై చేసేటటువంటి నదులు ఉండటం, సో ప్లెజెంట్ క్లైమేట్ ఉండటం ద్వారా అక్కడ ఫుడ్ గ్రెయిన్స్ అంటే ఫుడ్కి సంబంధించినటువంటి ఎలాంటి ఇబ్బందులు మాత్రం లేకపోవడం ద్వారా, అట్లనే ఏదైతే వాటర్ బాడీస్ చుట్టుపక్కల ఉండటం ద్వారా ఏదైతే ఈ వ్యవసాయంతో పాటు వేటాడేటటువంటి అంటే చేపల వేట అనేటటువంటిది ఏదైతే ఉందో అలాంటి దాని మీద కూడా వాళ్ళు ప్రజలు ఆధారపడి జీవించేటటువంటి పరిస్థితి ఉండేది. ఓకే, సో ఇక ప్రతి ఏటా ఈ నదులు పొంగటం ద్వారా అంటే వీటి ద్వారా వచ్చేటటువంటి ఫ్లడ్స్ ద్వారా అక్కడ ఉన్నటువంటి భూమి సారవంతంగా మారిపోతుంది కాబట్టి, సో వీళ్ళు చాలా ఈజీగా వ్యవసాయాన్ని చేసేటటువంటి పంటలు పండించేటటువంటి పరిస్థితి ఉండేది. ఓకే, సో ఇక ఏదైతే వరదలు రావడం అనేటటువంటిది కామన్ ఫినామిన కాబట్టి, సో వచ్చిన వరదలు వచ్చి వెళ్ళిన తర్వాత మరలా అదే ప్రాంతానికి వెళ్ళి వ్యవసాయం చేసుకోవడం అనేటటువంటిది వాళ్ళు ఫాలో అవుతున్నటువంటి అంశం. అట్లనే వరదలు వచ్చి వెళ్ళిన తర్వాత అంటే ఆ వరదల తర్వాత ఉన్నటువంటి పరిస్థితులను చక్కదిద్దేటటువంటి క్రమంలో వరద నిరోధక చర్యలు అట్లనే ముందుగా రాకుండా నిరోధించుకునేటటువంటి పరిస్థితులు కూడా వాళ్ళు ఫాలో కావాలి. ఓకే, సో ఇక కొన్ని చోట్ల వాటర్ సంబంధించినటువంటి స్కార్సిటీ ఉన్నటువంటి పరిస్థితుల్లో ఇబ్బందులు ఉన్నటువంటి పరిస్థితుల్లో వీళ్ళు కాలువలు తవ్వటం అనేటటువంటిది కామన్గా పాలగారు. ఓకే, సో మనం మాట్లాడుకున్నాం ఏదైతే హమ్మురాబి కాలంలోని పర్షియన్ గల్ఫ్ నుంచి ఒక పంట కాలువ పంటలకు అవసరమైనటువంటి వాటర్ని తీసుకెళ్లేటటువంటి క్రమంలో ఒక కాలువ నిర్మాణం అనేటటువంటి జరిగిందని మనం మాట్లాడుకున్నాం. అట్లానే కాలువలు తవ్వటం అనేటటువంటిది మెస్కోమియాలో కామన్గా పాల్గొనేటువంటి అంశం. అట్లనే వరద నీటిని అంటే ఏదైతే వరదలు వచ్చినప్పుడు ఉన్నటువంటి నీటిని మళ్లించే క్రమంలో కూడా వాళ్ళు కాలువలు తవ్వుకోవడం అనేటటువంటిది జనరల్ వాళ్ళు ఫాలో అయ్యారు. ఇక వాళ్ళకి సంబంధించి నీటిపారుదల వ్యవస్థకు సంబంధించి సరైనటువంటి అవగాహన వాళ్ళకి ఉన్నది. ఓకే, సో ఇక ఎద్దులతో లాగేటటువంటి ఒక నాగలి. ఓకే, సో జనరల్గా ఆడ ఏదైతే సాయిల్ కొంచెం అలివెల్ సాయిల్ అట్లనే లూజ్ సాయిల్ ఉంది కాబట్టి దాన్ని దున్నేటటువంటి ఒక స్ట్రాంగెస్ట్ క్లవ్ ఏం అవసరం లేదు, కొంచెం కట్టెతో తయారు చేసినటువంటి వుడెన్ క్లవ్ మాత్రం వాళ్ళు ఉపయోగించి దాన్ని ఏదైతే ఈ ఎద్దులతో నాగలి ఉపయోగించి వాళ్ళు పంటలు పండించేటటువంటి పరిస్థితి. అట్లనే విత్తనాలు వేసేటటువంటి ఒక బుర్ర ఒక ఇంప్లిమెంట్ వాళ్ళు ఉపయోగించేటటువంటి, ఓకే సీడ్ సోయింగ్ ఇంప్లిమెంట్ ఒకటి వాళ్ళు ఉపయోగించేటటువంటి, అట్లనే నూర్పిడి చేయడానికి ఉపయోగించేటటువంటి సాధనాలు హార్వెస్టింగ్ టెక్నిక్స్ కూడా వాళ్ళు ఫాలో అయ్యారు. ఓకే, సో ఇక నేత పని ఏదైతే క్లాత్ మేకింగ్ అనేటటువంటి అంటే టెక్స్టైల్ మ్యానుఫ్యాక్చరింగ్ ఏదైతే ఉందో అది జనరల్గా వాళ్ళకి అలవాటైనటువంటి పని అంటే ముఖ్య వృత్తిగా కూడా చెప్పుకోవచ్చు. సో ఇది ప్రభుత్వ ఆజమాయిషులో మాత్రం ఉండేది, ప్రభుత్వ కన్సర్నల్లో మాత్రమే ఈ టెక్స్టైల్ మ్యానుఫ్యాక్చరింగ్ అనేటటువంటిది జరిగింది. ఇక వాళ్ళకి సంబంధించినటువంటి హౌజెస్ హ్యాబిటేషన్ మాట్లాడుకున్నట్లయితే ఇక మట్టి ఇటుకలతో తయారు చేసినటువంటి ఇళ్లలో వాళ్ళు ఉండేటటువంటి వాళ్ళు. ఇక యానిమల్స్కి సంబంధించి మనం మాట్లాడుకుంటే డొమెస్టికేటెడ్ యానిమల్స్ గురించి మనం మాట్లాడుకున్నట్లయితే ఏవో ఇక్కడ ఆవులు గొర్రెలు అట్లనే ఎద్దులు అట్లనే
ఏదైతే మిగతా జంతువులు డొమెస్టికేటెడ్ యానిమల్స్ ఏవైతే ఉన్నాయో వాటిని వీళ్ళు సాగు అంటే సాధు జంతువులుగా చూసుకొని వాటిని కొన్ని కొన్నిసార్లు వ్యవసాయంలో భాగంగా కూడా ఉపయోగించేటటువంటి పరిస్థితి ఉంది. ఓకే, సో ఇక ఇదే కాకుండా ట్రేడ్ అండ్ కామర్స్లో ముఖ్యంగా మనం మాట్లాడుకున్నట్లయితే ఏదైతే వాళ్ళకి రకరకాలైనటువంటి మెటల్స్ మీద అవగాహన ఉన్నది. సో అందులో ముఖ్యంగా కాపర్ అట్లనే బ్రాంజ్ అట్లనే బ్రాస్ లాంటి కొన్ని రకాలైనటువంటి మెటల్స్కి సంబంధించినటువంటి అవేర్నెస్ వాళ్ళకు ఉన్నది. అట్లనే దీని తర్వాత అంటే కొంతకాలానికి ఏదైతే ఇవి డెలికేటెడ్ మెటల్గా భావించినటువంటి వాళ్ళు తర్వాత కాలంలో వాళ్ళు ఇనుము అంటే ఐరన్ లాంటి ఒక స్ట్రాంగెస్ట్ మెటల్ని వాళ్ళు వాడటం మొదలుపెట్టారు. ఓకే, సో ఇక వస్తు రవాణాలో చూసుకున్నట్లయితే వాళ్ళు ఏదైతే జల రవాణా అట్లనే రహదారుల మీద చేసేటటువంటి ఏదైతే రవాణా ఉన్నదో, సో ఆ ట్రాన్స్పోర్టేషన్ ఆన్ సీ అండ్ సీ బోర్డ్ ట్రేడ్ ఏదైతే వాళ్ళు ఫాలో అయ్యారో, సో అది అట్లనే రోడ్స్ ద్వారా చేరవేసేటటువంటి ట్రేడ్ కూడా వీళ్ళు ఫాలో అయ్యారు. సో జనరల్గా ఏదైతే రహదారుల మీద వెళ్ళేటటువంటి చేసేటటువంటి వ్యాపారంలో అంటే ఒక ప్రాంతం నుంచి ఇంకో ప్రాంతానికి వస్తువులను తరలించేటటువంటి క్రమంలో వీళ్ళు చక్రాల బండ్లు ఏదైతే ఉన్నాయో ఆ చక్రాల బండ్లని జంతువులతో లాగించేటటువంటి చక్రాల బండ్లని వాళ్ళు ఉపయోగించినట్టుగా ఆధారాలు కూడా మనకు కనిపించాయి. ఓకే, సో ఇక వర్తక వ్యాపారం వస్తు మార్పిడి ద్వారా మాత్రమే జరిగేది. సో అప్పట్లో బార్టర్ సిస్టమ్ మాత్రమే ఉంది. ది ఫాలోడ్ ఓన్లీ ద బార్టర్ సిస్టమ్, నో మనీ ట్రాన్సాక్షన్ యాజ్ అక్కడ్. ఓకే, సో ఇక నో కాయిన్స్ యూసేజెస్ ఫౌండ్. ఓకే, సో ఆ కాలంలో నాణ్యాలకు సంబంధించినటువంటి ఎలాంటి ఆధారాలు మనకు దొరకలేదు. ఓకే, సో ఇక మట్టి ముద్రల మీద ఆర్థిక లావాదేవీలు అనేటటువంటి లభ్యం. ఇక మట్టి ముద్రికలు అనుకున్నట్టయితే జనరల్గా సీల్స్ అనేటటువంటివి మనం మాట్లాడుకోవాలి. సో మెస్టోమియాకి సంబంధించినటువంటి రకరకాలైనటువంటి సీల్స్ ఇండస్ వ్యాలీలో దొరకడం, అట్లనే ఇండస్ వ్యాలీకి సంబంధించినటువంటి రకరకాలైనటువంటి సీల్స్ మెస్టోమియాలో దొరకడం, ఇక సీల్స్కి సంబంధించి రకరకాలైనటువంటి ఏదైతే వాదోపవాదాలు ఉన్నాయి. సో వాటిని కొన్ని కొంతమంది నాణ్యాలుగా ఉపయోగించారని, కొంతమంది వీటిని ఏదైతే ముద్రికల్లాగానే ఉపయోగించారని, కొన్ని గుర్తులుగా మాత్రం ఉపయోగించారని, ఇట్లా రకరకాలైనటువంటి వాదనలు ఉన్నాయి. సో ఏది ఏమైనప్పటికీ కూడా ఆ మట్టి ముద్రికలకు సంబంధించినటువంటి కొన్ని ఆనవాళ్ళు మాత్రం మన వ్యాపారంలో భాగంగా మనం దొరికినాయి. అవి ఏ విధంగా ఉపయోగించారనేటువంటిది క్లారిటీ. ఓకే, సో ఇక బంగారం వెండి మొదలైనటువంటి ప్రీసెస్ మెటల్స్ ఏవైతే ఉన్నాయో, సో వాటి యొక్క వాల్యూ అప్పట్లో కూడా అలాగనే ఉండేది. సో వాటిని తనఖా పెట్టి అప్పు తీసుకునేటటువంటి పరిస్థితి కూడా ఉండేదంట. సో ఇలాంటి అప్పు ఏదైతే ఒక 10-33% వరకు ఏదైతే ఇంట్రెస్ట్ రేట్ ఆఫ్ ఇంట్రెస్ట్ అనేటటువంటి కూడా ఫాలో అయ్యారు. ఓకే, సో ఇక వెండి బంగారం ఆయుధాలు నగలు పరికరాలు వంటివి ఆనాటి ఏదైతే బరియల్స్ అంటే సమాధుల్లో విరివిగా లభ్యమైనవి కాబట్టి తవ్వకాలు లభ్యమైనవి కాబట్టి, సో వాటి మీద ఉన్నటువంటి మక్కువ ఏదైతే ఆ ప్రజలు యొక్క జీవితాలతో ముడిపడి ఉన్నట్టుగా మనం తెలుసుకోవచ్చు. ఓకే, సో వీ హ్యావ్ ఓన్లీ 1 minute ఆఫ్ ద టైం, లెస్ దెన్ 1 minute, అండ్ దిస్ ఈజ్ అబౌట్ ద సోషల్ డివిజన్ అండ్ ఎకనామికల్ ఆస్పెక్ట్స్ ఆఫ్ మెస్టోమియన్ సివిలైజేషన్. డియర్ స్టూడెంట్స్, ఆర్ యూ హియరింగ్? యా, సో రిగార్డింగ్ దిస్ మెస్టోమియన్ ఎకానమీ అండ్ సోషల్ స్ట్రక్చర్, యూ హ్యావ్ ఎనీ డౌట్స్? జస్ట్ దీనికి సంబంధించి ఏమైనా డౌట్లు ఉన్నాయా? ఆర్థిక పరిస్థితులకు సంబంధించి, సామాజిక పరిస్థితులకు సంబంధించి ఏమైనా డౌట్లు ఉంటే అడగండి. రెస్పాండ్ ఎనీవన్.